ফটলের খোসা, মানে ফটলের ছিলকে এরি, ফটলের ছিলকে হনোদিন হাইয়ন না? এহন কেউ কেউ হইবো দে, "আল্লাহ, ইগিন কেন হা, ইগিন তো গরুয়ে হা দে। আপু, আপনি কি গরু? এগুলা কেন খাচ্ছেন?" আসসালামু আলাইকুম, কেন আছন বেক্কুন? আশা রাহি ভালা আছন। আলহামদুলিল্লাহ, আঁরাও ভালা আছি, আঁরা আছি আরব আমিরাতত। আজি দেইক্তা লাগ্গুম ফাডা উতর ঘষাঘষি চলের, ফাডা উতর ঘষাঘষি মানে ফাডা উতর ঘষাঘষি চলের দে বত্তা লইয়েনে, বত্তা ইবা অইবো দে ফটলের ছিলকে দিয়েনে। ছিলকে তো যারা চিটাইঙ্গে তারা ভালাই জানন ছিলকে কিয়রে হয়। আবার বউত জনে তো একটু স্টাইল মারি হঅ ছোলা, খোসা, পটলের খোসা। আচ্ছা, যাই হোক, আঁই যেত্তে চিটাইঙ্গে হতা হই, চিটাইঙ্গে মিদে আঁরা ছিলকে হই। ফটলের ছিলকেগিন সুন্দর গরি লইয়েনে ক্লিন গরি ফেলাইবেন, ক্লিন গরিয়েনে এইল্লে সুন্দর গরিয়েনে ফাডা মিদ্দি লইয়েনে বাড়ি ফেলাইবেন। ফাডা মিদ্দি বাড়ন ছাড়াও কিন্তু বউত জনে ব্লেন্ডার দি গরে, ব্লেন্ডার গইল্লেও ফাডার মজা কিন্তু ফাডাতেই। যাই হোক, এবার সুন্দর গরিয়েনে তেল দি ফেলাইবেন, তেল ইন গরম অইবো, তেল ইন গরম অইলে দি ফেলাইবেন দে ফিঁয়াজ, ফিঁয়াজ ইনরে নাড়াচাড়া, নাড়াচাড়া, নাড়াচাড়া গরিবেন, কিল্লাই ফিঁয়াজ ইন এক্কা নরম টরম টরম ফরিবো, ন বুঝন না? এহন এরে কিছু কিছু মানুষ আইয়েনে হইবো দে, আহা, তোত্তে কি আর হনো হাম নাই, তুই লতা ফাতা কিছু ন লাহর, এই লতা ফাতা বেক্কিন হাই ফেলর, তুই শুধু লতা ফাতা থাই, লতা ফাতা থাবি দিনে। ও ভাই, এই লতা ফাতারে হতদিন মিস গরি আঁই, তো লতা ফাতা ইন ফাইদ্দে কিল্লাই ইন ফালাইতাম? কিছু ফালাইবার নাই, বেক্কিন হাই ফেলাই দি। আল্লাহ রে আল্লাহ, হাইবার লাই তো দুনিয়া, দুনিয়াত আর আছে কি? হন ছাড়া আর আছে কি? এই ফেডও তো শেষ গরি দের, চুরি, ডাহাতি, যা যা আর কি নাম ইন ন লই নাই, যা কিছু আছে বেক্কিন গরো দেখিলে হানার লাই। তই নাই কিল্লাই ফালাইতাম? ফালান যাইতো ন, ফালানি হনো হাম নাই, শুধু হাইয়ুম দে। যাই হোক, এন্নে গরিয়েনে এর ভিতর মশলা দিবেন, গরম মশলা আর কি। গরম মশলার স্মেল দিবে তো, উফ, নাকর মিদি যেন কি লাগের। গরম মশলা ইগিন দিয়েনে আবার নাড়াচাড়া, নাড়াচাড়া গরিবেন, নাড়াচাড়া গরিয়েনে সামান্য ফরিমাণ হলুদ দিবেন, সামান্য ফরিমাণ লবণ দিবেন, ইন মানে হসাইবেন দে আর কি। ইন এক্কানা ফানি দিয়ে ইন হসাইবেন, ওই যে ওই মশলা ইউজ গইজ্জুন, হলুদ ইউজ গইজ্জুন, গন্ধ ইবা ন থাহিবার লাই। এইল্লে নাড়াচাড়া, নাড়াচাড়া, নাড়াচাড়া গরিয়েনে মশলার ঘ্রাণ ইবা উড়াই লই যাইবেন গই। আবার চাইয়ুন ঢাকনা ঢাকনা দি ন ফেলাইয়ুন, ঢাকনা দন ছাড়া নাড়াচাড়া গরিবেন দে, ঘ্রাণ ইবা যাইবো বুল্লে, কিল্লে বত্তার মিদ্দি ঘ্রাণ ইবা থাহি যাইবো যদিও বেশিক্ষণ ন হসন, মানে এক্কানা ফানি দিয়েনে হতক্ষণ হসন ফরিবো। এহন হসাইয়েনে তারপর দিবেন দে ওই যে বত্তা দে এই ফটলের ছিলকে দে বাড়ি লাইক্কুন বাড়া এগিন এই ডকপর গরি দি ফেলাই। এই দিয়েনে এক্কানা গরিনে ফানি দিবেন, হালকা গরিয়েনে এরি ফানি দিবেন, ফানি দিয়েনে ইনে চুলর আঁচ ইবা এক্কানা হমাই দিবেন, হমাইয়েনে এগিন কি অইতেই থাহিবো, অইতেই থাহিবো। এহন দেখিবেন দে সুন্দর গরি বত্তা রেডি অই যাইবো গই। তারপরে এক বাসন ন, তিন বাসন হাইত ফারিবেন দে, শুধু বত্তা দিয়ে হাইবেন। কিন্তু তিন বাসন হনর ফরও আরো হাইতো মনে হইবো দে, কিল্লাই আর ততর হরে আরো থাইবো। শুধু বত্তা দি হাই ফেলাইবেন দে তিন বাসন। চাইয়ুন, এইল্লে বত্তা যদি হনো মেহমানর হনো মিক্কে যন বেড়াইতেন, এত্তে বত্তা টত্তা ন লইন। ফাদর মিদে এত্তে যদি বত্তা লন তইলে বেইজ্জত। কিল্লাই আঙ্গুল উদ্দো চুই চুই হাইতো মনে হইবো দে। এই মজা বুদো বত্তা, লেই ফুসিয়েনে হাই ফেলাইবেন দে, তো শরম লাগিবো। তাহলে হনো মিক্কে গেলে কিন্তু বত্তা হন যাইতো ন। বেকে ভালা থাইবেন, সুস্থ থাইবেন, সেম সেম এইল্লে বত্তা অনরাও ট্রাই গরিবেন। আল্লাহ হাফেজ, আসসালামু আলাইকুম।